สวัสดีพี่น้องสุผู้สุคน มื้อนี้สิพาไปเที่ยวตลาดสะพานขาวคือเก่าค่ะ สิพาไปซื้อยำปูม้าแซ่บๆ ค่ะ ร้านนี้ผู้ใดก็ออกปากชม สั่งพิเศษ 100 ค่ะ ไผเบิ่งทันว่าเพิ่นให้ปูม้าไปจักโต เพิ่นมีทั้งแบบสุกแบบสดเด้อพี่น้อง มักแบบใดก็เลือกเอาค่ะ ตอนนี้พ่อค้ากำลังขะมักเขม้นเฮ็ดให้ มื้อนี้บ่ฮู้ว่าแม่ค้าหายไปไสค่ะ พ่อค้าเฝ้าร้านอยู่คนเดียว สังเกตเพิ่นตักหมึกให้จุกๆ เลยพี่น้อง เอาผักหอมใส่ลงไปค่ะ โคเล่ โคเล่น้ำยำ แล้วก็ใส่ลงไปสองกระบวยเลย คนคลุกเคล้าให้เข้ากันค่ะ ร้านนี้เพิ่นมียำหลายอย่างค่ะ หมูก็มี หอยนางรมก็มีค่ะ ไผมักเมนูใดก็เลือกเอาพี่น้อง อันนี้เป็นถาดใส่หมึกค่ะ มีแต่ชิ้นใหญ่ๆ น้ำจิ้มเพิ่นแซ่บๆ พี่น้อง